안녕하세요. 건강꿀팁입니다. 곰보배추는 기침과 천식에 좋다고 알려져 동의보감에서 살견초라고도 불리우는데요. 겨울에도 눈을 보며 자란다 하여 살견초라고 불릴 만큼 생명력이 뛰어납니다. 울퉁불퉁 독특한 모양의 풀잎, 바로 곰보배추입니다. 흔히 볼 수 있는 잡초 같지만 그 속에 놀라운 약효를 숨기고 있죠. 오늘은 곰보배추가 어떻게 우리 건강을 지켜주는지 알아볼까요? 곰보배추는 비염, 기침, 가래, 천식과 같은 호흡기 질환의 특효약으로 알려져 있습니다. 자세한 효능은 이렇습니다. 비염에 탁월한 효능이 있어 많은 비염 전문 한의원에서 소개하고 있습니다. 폴리페놀과 비타민C가 풍부하게 함유되어 면역을 높이고 비염 증상을 완화합니다. 동시에 폴리페놀의 항균 작용 효과는 비강에 있는 세균의 번식을 억제하고 감염을 예방하는 데 큰 도움을 준다고 합니다. 곰보배추는 기관지, 점막을 보호하고 가래를 묽게 하여 배출을 돕습니다. 당뇨 있으신 분들은 배도라지즙 드시지 말고 곰보배추즙 드세요. 또한 염증 반응을 줄여 천식 발작을 완화시키는 효과가 있습니다. 외부 바이러스로부터 우리 몸을 보호하는 면역력을 높여줍니다. 마지막으로 곰보배추가 암 전이를 억제한다고 활발히 연구 중이라고 합니다. 드시는 방법은 말린 곰보배추를 끓여 차로 마시면 부담 없이 섭취할 수 있습니다. 곰보배추를 즙을 내어 마시면 효과를 빠르게 볼 수 있습니다. 특히 곰보배추를 발효하면 효과가 더 좋다고 합니다. 최근엔 곰보배추즙, 발효액, 아기 시럽 등 제품들이 많이 있으니 활용해 보시기 바랍니다. 곰보배추는 차가운 성질이 있어 몸이 찬 사람은 주의하셔야 합니다. 곰보배추를 활용하여 추운 겨울 감기를 이기고 활기찬 삶을 사세요. 항상 건강하시고 건강꿀팀 구독, 좋아요로 건강 챙기세요. 감사합니다.